아주 그냥 형, 누나 사랑 듬뿍 받는 막내구나. 아, 아침부터 이렇게 만지고 싶고. 어이, 동생 이렇게 예뻐요. 아니, 건우가 너무 예뻐하는데요? 진짜 동생 예뻐하네요. 아, 진짜. 어떡해. 지류도 좋아하네. 아니, 건우 손이 저렇게 크다고요? 진짜 애기 손 옆에 있으니까 크네요. 아휴, 뽀뽀까지. 아휴, 뽀뽀까지. 아휴, 저렇게 사랑받고 아프다니. 똑같이 해주네요. 누나한테 받은 사랑 그대로 동생 주네. 어휴, 아빠한테도 해주고. 음, 건우 마늘 컸다. 어, 형 노래해. 응. 앉으세요. 앉으세요, 앉으세요. 시키는 대로 해, 또. 어, 일어나고 싶어? 벌써? 우와. 형도 좋아. 아이고, 똥통. 아이고, 잘한다. 다리 힘이 좋네. 하나, 하나, 하나. 도와주네요, 한우아가. 하나, 둘, 셋. 진짜 동생 발악이구나, 건우. 위험하다. 괜찮아, 괜찮아, 괜찮아. 괜찮아, 괜찮아, 괜찮아. 너가 더 위험한데. 올해 1월 13일에 찾아온 건나블리 동생 진우는요. 나은이와 건우를 쏙 빼닮았는데요. 태어나자마자 누나와 형의 사랑은 물놀이고. 귀연하게 커피를 물어 달래요. 아빠의 사랑까지 듬뿍 받는 사랑둥이 막내랍니다. 아이, 빨빨라.